우리가 여기 숲속 작은 교실에 왔어요. 숲속에서 제가 맨발로 이렇게 했는데, 우리가 맨발로 걸을 때 세 가지 효과가 있어요. 첫 번째 지압 효과, 두 번째 접지 효과, 세 번째 발가락 아치 요 효과가 있는데, 그 첫 번째 오늘 맨발 걷기 첫 번째 지압 효과에 대해서 말씀드릴게요. 지압 효과는 우리 맨발로 걸음으로써 발가락의 모든 오장육부가 연결되어 있는 반사구가 지압이 돼요. 여기 마찬가지 작은 돌멩이, 나무 뿌리 가지 이런 것들이 숲속에 많아요. 흙길을 걸으면 그 부분이 지압이 돼서 혈액순환이 좋아진다. 제가 그렇게 해서 여러분들 맨발 걷기 많이 하셔서 혈액순환이 좋아지는 그런 하루를 보내요. 우리 사랑합니다.